Sariga, Amatuari, Antekakunda, Mali, Havisha, the Samasrano, Raikul Apollo, Parapunda, Chusela, Yas, the Airport Chali, Yeren Mukema, and Dimandato, Motor Yatra, Jarindi, Kisan Mukthi, Sansa Jarindi, Dani Samaniche, Kavala, Paramo, Demand Kalikinapu, Pramutwa, Vata, and Chesta, Kani, Amad Jaragachu, Jarakapo, Kabati, Yerendu, Vishal, Samanichuda, Chatta Rupa, Malaki Hami, Ravali. వ్యవసాయ సంక్షోభం కారణంగా తప్పనిసరి పరిస్థితుల్లో ఆత్మహత్య చేసుకున్న రైతులకి నివాళులు అర్పిద్దాము. ఆత్మహత్య చేసుకున్న రైతు కుటుంబాల నుంచి కూడా కొంతమంది మహిళలు కూడా ఇక్కడికి వచ్చి ఉన్నారు. కాబట్టి అందరం ఒక 2 నిమిషాలు మౌనం పాటిస్తాం. सरकार जो कर रही है
वो ए टू के हिसाब से कर रही है, हम जो चाहते हैं वो सी टू के हिसाब से चल रहे हैं, और उसके अंदर बहुत बड़ा अंतर आ जाता है। वो मैं आपको साथियों पूरा का पूरा टेबल है, वो मैं आपको अगर पढ़ करके मैं आपको बता सकता हूँ कि एक एक अकेले धान के अंदर 500 रुपए का अंतर आ जाएगा। सी टू के अंदर ए टू के अंदर वो पूरा टेबल है। जो भी साथी वो टेबल की चाहते होंगे फोटोकॉपी वो ले सकते हैं, जिससे कि हम लोगों ने जो पूरा हिसाब किताब निकाला है वो आपके सामने एकदम स्पष्ट हो जाएगा। मैं थोड़ा सा आपसे ये कहना चाहता हूँ, बिल के बारे में ये कहना चाहता हूँ। इस बिल के अंदर पहली बात ये कही गई है कि किसानों का संपूर्ण कर्जा मुक्ति होनी चाहिए। हम किसानों की कर्जा माफी की बात नहीं कर रहे, हम ये मानते हैं कि भारत सरकार ने और इसका जो लागत और मूल्य आयोग है, इसने जो प्राइसेस को आजादी के बाद में डिप्रेस करके रखा, तो उसके कारण से हम कर्जदार बने हैं, और इसलिए ये जरूरी है कि हमारा संपूर्ण कर्जा माफ होना चाहिए। आपके यहाँ पर 1 लाख की माफी की बात की गई, वो भी 4 किस्तों में देने की बात की गई, उसका कितना लाभ हुआ ये आप लोग जानते होंगे। लेकिन हम लोग जो चाहते हैं, मतलब अखिल भारतीय किसान संघर्ष समन्वय समिति ये चाहती है कि एक बार देश के सभी किसानों का कर्जा समाप्त हो जाए, ताकि इस देश में एक भी डिफॉल्टर किसान ना रहे। हम 1 लाख तक इसको सीमित नहीं करना चाहते, और हमारी बात का असर होना शुरू हुआ है। पंजाब के अंदर 2 लाख की कर्जा माफी की बात की गई, अभी हम चंडीगढ़ के अंदर थे, वहां से हमने पूछा कि हो गया क्या, आपको मिल गया क्या, उन्होंने कहा कि नहीं मिला, केवल कहा कांग्रेस पार्टी ने कहा कि हम देंगे, लेकिन अभी तक उन्होंने 2 लाख रुपया बैंकों के अंदर ट्रांसफर करने का काम नहीं किया। प्रोफेसर साहब आपको बताएंगे कि 35,000 करोड़ का एग्रीमेंट तो हो गया, घोषणा तो कर दी, लेकिन वहां पर भी किसानों का कर्जा जिस तरीके से माफ होना चाहिए वो नहीं हुआ। अभी 2 दिन पहले राजस्थान की सरकार ने घोषणा की है 50,000 रुपए तक का कर्जा माफी करने का। इसमें केवल हमें इसी बात का संतोष है कि जो बात हम कह रहे थे उसको सुनना सरकारों की मजबूरी हो गई है, लेकिन सरकारें आधी अधूरी बात को सुन रही है। अभी एक भी सरकार देश के अंदर ऐसी नहीं है जिसने 2 बिल को लेकर के कोई भी ठोस फैसला करने का काम किया हो। तो हम पहले बिल के अंदर संपूर्ण कर्जा मुक्ति के अंदर हम लोग ये चाहते हैं कि सभी बिल एक साथ, चाहे वो साहूकार का बिल हो, चाहे वो कोऑपरेटिव का बिल हो, चाहे वो बैंकों का उसका कर्जा हो, सब माफ होना चाहिए, ये एक बात है। और उसके बाद में एक आयोग बनना चाहिए जिसके अंदर किसान होना चाहिए, और ये किसान का जो आयोग है वो जिले स्तर तक बनना चाहिए, और अगर वो अनुशंसा करे और कभी किसान को जरूरत पड़े तो फिर वो आपदाग्रस्त जिले को घोषित कर दे, और इस पूरे काम के लिए पैसा भी सरकार के पास में अलग से रहना चाहिए। दूसरा जो बिल है लाभकारी मूल्य गारंटी बिल, उसके अंदर हम लोग ये प्रावधान चाहते हैं कि अगर MSP सरकार घोषित करती है C2+50%, उसके दम पर अगर खरीदा जाता है तो पहली बार पहले साल में व्यापारी के ऊपर 1 लाख रुपए का उसके ऊपर लगना चाहिए, दंड लगना चाहिए, जुर्माना लगना चाहिए, दूसरी बार 2 लाख का लगना चाहिए, तीसरी बार उसका लाइसेंस कैंसिल होना चाहिए, और सरकार को खरीदने के लिए 50,000 करोड़ का अलग से एक फंड बनाने का काम करना चाहिए। ये मोटे मोटे तौर पर 2 बिलों के बारे में मैंने आपको बताया है। तो मैं उम्मीद ये करता हूँ साथियों कि मैं जब ऐसी जगह पर आया कि तेलंगाना आत्महत्या के अंदर भी आगे चल रहा है, अनएम्प्लॉयमेंट के अंदर भी आगे चल रहा है, किसानों के कर्जे के अंदर भी आगे चल रहा है, तो तेलंगाना का गठन इसलिए नहीं किया गया था कि यहाँ पर सबसे ज्यादा किसान आत्महत्या करेगा या सबसे ज्यादा किसान का बेटा बेरोजगार रहेगा। नहीं, जो तेलंगाना की कल्पना थी उस कल्पना के अंदर किसान को न्याय की बात थी, उसके बच्चों को उसके परिवार को न्याय की बात थी, लेकिन ये नहीं हो रहा है। और ये कहकर के मैं बात साथियों समाप्त करूंगा कि मोदी जी का जो न्यू इंडिया का विजन है, उस न्यू इंडिया के विजन में भी किसान के लिए कोई स्थान नहीं है। वो स्मार्ट सिटी की बात कर रहे हैं, वो स्मार्ट विलेज की बात नहीं कर रहे, वो स्टार्टअप इंडिया की बात कर रहे हैं, वो स्टार्टअप फार्मर की या फार्मिंग की बात नहीं कर रहे, स्टैंड अप इंडिया की बात कर रहे हैं,
किसकी हुई? कई गुना, हजारों गुना हो गई अडानी की, अंबानी की और जय शाह की, अमित शाह के बेटे की आमदनी 16,000 गुना बढ़ गई। मतलब यह है कि ये सरकार झांसेबाजी करने का काम कर रही है और इसलिए हम लोग जो इस लड़ाई को अगर मिलकर के लड़ेंगे, जैसी एकजुटता आपके यहाँ बनी, ऐसी ही एकजुटता इस देश के हर राज्य के अंदर खड़ी हुई है, तो हमारा पक्का विश्वास है कि हम लड़ेंगे और हम जीतेंगे। और आपसे मैं अनुरोध करके बात समाप्त करूंगा कि आप अपने अपने जिले के अंदर, हमने ये घोषणा की है इस कार्यक्रम के बाद भी, हम लोग बजट की कॉपी को जलाने का काम करेंगे। हमने घोषणा की है 1,000 जगहों पर हम लोग जो किसान विरोधी बजट है उसकी कॉपी जलाने का काम करेंगे। मेरा आपसे अनुरोध है कि आप अपने अपने जनपद में, तहसील में, जिले के अंदर भी किसान विरोधी बजट की कॉपी जलाने का काम करिए, क्योंकि लोग समझते नहीं। मंत्रुलु गानी लेकपोते प्रभुत्वालु गानी मनकेदो లాభం ధర ఇస్తుంది అని చెప్పారేటటువంటి నమ్మకం లేదు. నిన్న కాక మొన్న జైట్లీ కేంద్ర మంత్రి ఓ ప్రకటన చేశాడు శాసన పార్లమెంట్ లో, మేము వచ్చేసాయి ఈ పెట్టుబడి మీద 50% కల్పిస్తాం. అందరూ చప్పట్లు వచ్చారు, నాకు చాలా మంది ఫోన్లు చేశారు కాబట్టి ధర వస్తుంది, ధర రాదు అని చెప్పాను. ఎంత మాట్లాడతారంటే వాళ్ళ మేనిఫెస్టోలో 28వ పేజీలో మేము ధర పెట్టుబడి మీద 50% కల్పిస్తామని రాశాడు మోడీ. ఆ మోడీయే పార్లమెంట్ లో నేను ఇవ్వలేను అని చెప్పాడు. సుప్రీంకోర్టులో కూడా అఫిడవిట్ చేశాడు, నేను ఆ ధర ఇవ్వలేను. అలాంటి వాడు ఈ రోజు ఎందుకు ఇస్తానంటున్నాడు? 2019 వస్తున్నది, ఈ ధర ఎవరు నిర్ణయించాలి? రాష్ట్ర ప్రభుత్వం నిర్ణయించాలంటాడు. రాష్ట్ర ప్రభుత్వానికి ఆ సంఖ్య లేదు. మన రాష్ట్ర ప్రభుత్వాన్ని కనుక చూస్తే ఏమనిపిస్తుంది? ఊళ్ళో బావి ఉంది, ఆ పోరగాళ్ళందరూ ఆడుకుంటారు, ఒక పోర్లు పోయి బావిలో పడ్డాడు, అది అందరూ దగ్గర చూస్తున్నారు. నాలాంటి వాడు ఒకటి దిగాడు, వెంటనే ఒక తాడేశారు, నేను తాడు పట్టుకున్నాను, నన్ను ఆ పోర్లు పట్టుకున్నాను, మొత్తం మీద గడకొచ్చా. గడకొచ్చాక వాళ్ళందరూ అడుగుతున్నారు, తాత పనే ధైర్యం చేశారు, ఈ తాత నాడు అసలు నన్ను బావిలో తీసుకునేవారు రా అన్నాడు. నేను గుంజానా పేరు మీరాగే తొంగి చూడు, నన్ను తోశారు. మీరు సమయానికి తాడేయకపోతే నా పని వాళ్ళు. ఇప్పుడు మన ముఖ్యమంత్రి పరిస్థితి అదే పనికొచ్చాడు. ముఖ్యమంత్రి ముఖ్యమంత్రి అయితేనని కళ్ళలో కూడా ఊహించలే. కాబట్టి దాన్ని ఎలా కాపాడుకోవాలి? కూర్చుంటే డబ్బులు, లేస్తే డబ్బులు. ఎంత అవినీతి అది, 15,000 కోట్ల అవినీతి. ఆయన హరీష్రావు అంటాడు కేంద్రానికి లెటర్ రాశారు అంట. ఏం రాశావా లెటర్ కేంద్రానికి? కందులు కొనమని రాశాడు. కందులు కొనమని కేంద్రానికి లేఖ రాశాడు. వీళ్ళ సివిల్ సప్లైస్, మార్కెటింగ్ సంస్థలు రెండు తెల్ల ఏనుగుల్లాగా ఉన్నాయి. మీకు అందరికీ తెలుసో లేదో, మార్కెటింగ్ శాఖలో 6,000 మంది పనిచేస్తున్నారు. వాళ్ళందరినీ ఉద్యోగాలు మనమే ఇస్తున్నాం. వాళ్ళ జీతాలు ఒకే ఒక ఎండీకి మాత్రమే రాష్ట్ర ప్రభుత్వం ఇస్తుంది 10,000 రూపాయలు, 10,000,000 రూపాయలు. మిగతా 6,000 మంది జీతాలు మనమే ఇస్తున్నాం. ఇవ్వగా 400 కోట్లు మిగులుతూ ఉన్నాయి. అందువల్ల ఏంటంటే ఎన్ని తీర్లనండి మనల్ని పీల్చేది? పంట పండించేటప్పుడు, విత్తనాలప్పుడు, నీళ్లు పెంచేటప్పుడు, మార్కెట్కి వచ్చేటప్పుడు, మార్కెట్కి వచ్చాక తూకం వేసేటప్పుడు, తూకం వేసినాక ధర నిర్ణయించి ఆ ధర మండించేటప్పుడు, ఇన్ని సందర్భాలలో కత్తెలు పెడుతూనే పోతుంటారు. వాళ్ళ నిర్ణయానికి వచ్చారు, కానీ మీరు చవం రాదు, మార్కెట్కి వచ్చిన సరుకు వాపసు పోదనేటటువంటి ఒక ధీమా అది పోతాయి. మనం ఖాళీ పోవడం కాదు, వాళ్ళని ఖాళీ తీసుకుపోయేటటువంటి రోజులు కూడా దగ్గర. మనం జిల్లా సదస్సులు కనుక బలంగా జరిపితే ఏ ప్రభుత్వాలే దిగిరాక తప్ప. నిన్న మేము పోయినటువంటి మంత్రుల దగ్గర ఇటీఆర్ చోట్లు కూడా వచ్చారు, వాళ్ళు సుమారు వేశారు. వాళ్ళు ప్రభుత్వాన్ని బలపరచడానికి కింద మీద తట్టాలు కొడుతున్నారు. అందుకోసం ఏంటంటే ఒక్కొక్క మన ఉత్పత్తి చేసేటటువంటి సరుకుల మీద ఇంత లాభం ఉంది. ముఖ్యమంత్రి గారు 1971 పాస్ పుస్తకాల చట్టాన్ని సవరించేశారు, సవరించి హౌస్దార్ల పేరు తీసేశారు. ఎంత ధైర్యం!
జవహర్లాల్ నెహ్రూ అంత తోడు ఆయన భారత ప్రధానిగా 1951లో చట్టం తెచ్చాడు. 1956లో పొందాలి చట్టం వచ్చింది, 1971లో వచ్చింది, 1984లో వచ్చింది, చివరికి రాజశేఖరికి 2011లో కూడా చట్టం తెచ్చాడు. 14 లక్షల మంది కౌలుదారులు ఉన్నారు 50 లక్షల మంది రైతుల్లో. 14 లక్షల మంది కౌలుదారులు కలపూర్తో తీసి మారించాడు. ఇవా 4000 రూపాయలు వాళ్ళకు రావంటాడు. ఏమి అన్యాయం? అందువల్ల ఏమిటంటే ఈ ఉద్యమం అనేది మన ఢిల్లీ నుంచి ప్రారంభమవుతుంది. తెలంగాణలో మనం పెద్దగా చెప్పాల్సిన అవసరం లేదు, అన్ని జిల్లాలలో బ్రహ్మాండమైనటువంటి ఉద్యమాలను మనం సాగిస్తే ఈ గిట్టుబాటు ధర సాధించుకోవడంతో పాటు రుణాలు రద్దు కూడా. ఇప్పటికి నేను ఒక మాట చెప్పి ఊహిస్తాను, ఇప్పటికీ 17,000 కోట్లు ఆయన రుణం రద్దు చేశాడు. 7,000 కోట్లు ఆయన వాయిదాల మీద పెట్టినటువంటి వడ్డీకి పోయినాయి, మనం 10,000 కోట్లు మాఫీ చేశాడు. ఈరోజు మీరు 37,000 కోట్లు బాకీ ఉన్నారు, 37,000 కోట్లు తెలంగాణ. మనం అప్పు తీసుకోకుండానే పాత బాకీ 37,000 కోట్లు మొత్తం మా భారతదేశంలో ఎంతనండి? 98 లక్షల కోట్లు ఉన్నాయి బ్యాంకులలో, 98 లక్షల కోట్లు. ఆ లెక్క ప్రకారం 18% బట్టి కనుక మనకి ఇస్తే 18 లక్షల కోట్లు మరి. వీళ్ళు 11 లక్షల కోట్లు ఇస్తామని చెప్పి మొన్న బడ్జెట్ ప్రకటించి సంగరగొట్టుకుంటున్నారు. నిన్న బ్యాంకర్ల కింద మాట చేశారండి, 2,40,000 కోట్లు రద్దు చేసేసారు, 2,40,000 కోట్లు. అందువల్ల ఏంటంటే ఈ రుణమాఫీ, ఈ గిట్టుబాటు ధర, ఈ రెండింటికి సంబంధించి రేపు పార్లమెంట్లో పెట్టబోయే చట్టాలు అది అమలు కావాలంటే బయట ఉద్యమం కూడా అంత విస్తృతంగా పెరగాలి. ఆ ఉద్యమం పెరగడానికి జిల్లాలలో మనం ఎలాంటి భేదాభిప్రాయాలు చూడకుండా సదస్సును బ్రహ్మాండంగా జరపాలి. పెద్ద ఎత్తున రైతాంగాన్ని మహిళలతో సహా సమీకరించాలి. వీరైతే జిల్లా కేంద్రానికి ఒక డేట్ పెట్టుకొని ప్రతి జిల్లాలో జిల్లా కేంద్రానికి తెచ్చి కలెక్టర్ను ముట్టడం, ఆ విధంగా మనం నిరసన నిర్ణయం చేస్తే తప్ప మన విజయవంతం కావాలని తెలియజేస్తూ నిర్ణయించాలి. ఖేతీపై ఫాయిదా నహీ హై, నుక్సాన్ హై. కిసాన్ అప్నా అకౌంటింగ్ ఠీక్ ఢంగ్ సే నహీ కర్తా ఔర్ మై సమజ్తా హూం బహుత్ ఖుష్కిస్మతి కి బాత్ హై కి వో అప్నా అకౌంటింగ్ ఠీక్ సే నహీ కర్తా క్యోంకి జిస్ దిన్ అప్నా హిసాబ్ ఠీక్ సే కర్ లేగా వో ఛోడ్ కే భాగ్ జాయేగా క్యోంకి నుక్సాన్ హోతా హై ఖేతీ. పర్యావరణ కా సంకట్ ఇస్మే హై కి జమీన్ కే నీచే పానీ నహీ బచా, ఇతనీ కెమికల్ ఫర్టిలైజర్ ఇస్తేమాల్ కర్కే హమారీ జమీన్ ఖరాబ్ హో గయీ హై ఔర్ అబ్ ఊపర్ సే భీ సంకట్ ఆ రహా హై, క్లైమేట్ చేంజ్ కా సంకట్. ఖాస్ తౌర్ పే దేశ్ కా వో సారా ఇలాకా జహాన్ ఇరిగేషన్ నహీ హై, జహాన్ సించాయి నహీ హై, జహాన్ ఆస్మాన్ సే బారిష్ పే హమ్ నిర్భర్ కర్తే హై, వహాన్ సబ్ జగహ్ हालात पहले से ज्यादा खराब होने वाले हैं। पहले तो हम लोग कहते थे, अब सरकार ने भी मान लिया है। सरकार का जो इकोनॉमिक सर्वे इस बार आया है उससे मान लिया है कि देश में क्लाइमेट चेंज का सबसे पहला विक्टिम, पहला शिकार भारत का किसान बनने वाला है। और किसान की जितनी इनकम आज है उससे 20-25% कम हो जाएगी। अगर आज 100 रुपया कमाता है तो अब बाद में 80 रुपया 75 रुपया कमाएगा, और ये तब जबकि सरकार कह रही है किसानों की इनकम डबल कर देगी। अरे आपके इकोनॉमिक सर्वे में कह रहे हैं कि पिछले 4 साल से किसान की आमदनी बढ़ी नहीं है, किसान की आय जैसी की तैसी है और बाद में घटने वाली है, और सरकार कहती है इनकम डबल हो जाएगी। आप सोचिए क्या होगा। तो ये पर्यावरण का संकट है, और तीसरा एग्जिस्टेंस का, अस्तित्व का संकट है। मैं देश भर घूमा हूं, देश भर घूम के किसी किसान से पूछ लीजिए, किसी औरत से पूछ लीजिए, आदमी से पूछ लीजिए, अपने बच्चे को क्या बनाएंगे, कोई नहीं कहता अपने बच्चे को किसान बनाएंगे।
और किसी यंग से पूछ लीजिए, यूनिवर्सिटी में पूछ लीजिए, स्टूडेंट यूथ से पूछ लीजिए, युवक से पूछ लीजिए कि आगे बन के क्या बनोगे। डॉक्टर बोलते हैं, इंजीनियर बोलते हैं, पुलिस बोलते हैं, क्लर्क बोलते हैं, कोई नहीं कहता कि मैं किसान बनूंगा। देश भर में किसान आत्महत्या कर रहे हैं, सरकार मानती नहीं है। अभी भी एक हफ्ता पहले भी सरकार ने सुप्रीम कोर्ट में एफिडेविट देके कहा है कि नहीं, किसान की आत्महत्या नहीं हो रही है। सुप्रीम कोर्ट में एफिडेविट देके भारत सरकार ने कहा है किसान कैसे आत्महत्या कर रहा है, फैमिली प्रॉब्लम हो जाती है, किसी की मैरिज में प्रॉब्लम हो जाती है, इसलिए आत्महत्या कर रहा है। किसानी की आत्महत्या कोई समस्या नहीं है देश में, ये सरकार कहती है। आप बताइए, मैं इस हॉल में बैठे आप सब साथियों से पूछना चाहता हूं, आप हाथ खड़ा करके मुझे बताइए, इससे पता लग जाएगा आपको मेरी हिंदी भी समझ आ रही है कि नहीं। आप मुझे हाथ खड़ा करके बताइए, किसान की आत्महत्या, फार्मर सुसाइड एक समस्या है? हाथ करके बताइए, है तो? सरकार कहती है समस्या नहीं है, सरकार कहती है ही नहीं फार्मिंग, फार्मर सुसाइड तो है ना समस्या, हैंडलूम वीवर्स का भी है। मैं 3 महीने पहले आंध्र प्रदेश में अनंतपुर में था, वहां ऐसे सामने वाली रो में हमारी विधवा बहनें बैठी थी, हर एक के हाथ में एक फोटो था, अपने हस्बैंड का, अपने ब्रदर का, अपने पिता का फोटो लेके बैठी थी जिन्होंने आत्महत्या कर रखी। मैं चाहता हूं भारत के कृषि मंत्री को, भारत के प्रधानमंत्री को लाके दिखाया जाए कि आप कहते हो आत्महत्या नहीं हो रही है। तो साथियों, आज देश में किसानी को, खेती को 3 तरह का संकट है, और दुर्भाग्य की बात है कि ऐसे समय जब देश में खेती किसानी को इतना बड़ा संकट है, उस समय इस देश में एक ऐसी सरकार है जो सबसे घोर किसान विरोधी सरकार है। इधर मोदी रुण विमुक्ति अभी हक्कु का डिमांड अधिकार యాచించటం కాదు, అయ్యా ద్వారా నాకు ఏదైనా సాయం చేయమని అడుగుతలేదు, నాకు ఎట్టి పరిస్థితుల్లో ఈ రుణము నీవు తక్కువ ధరతో కొనటం వల్ల జరిగింది కాబట్టి ఖచ్చితంగా రుణ విముక్తి చేయాలి అనేది మొదటి మాటలైతే, రెండవది పండిన పంటను గిట్టుబాటు ధరకు కొనాలి, అది కూడా ఒక హక్కుగా అడగాలి మనము, హక్కుగా అడగాలంటే చట్టం రావాలి, లేకపోతే హక్కు కాదు, ఏదైనా చట్టం రాకపోతే మనం హక్కుగా అడిగే అధికారం ఉండదు. ఉపాధి హామీ చట్టం వచ్చినంత లాభం ఏమైంది? 100 రోజులు పని ఇస్తావా లేదా అని అడిగే అధికారం అయితే వచ్చింది. ఆ పని ఎక్కడ జరుగుతుంది, ఎక్కడ జరిగితే బాగుంటుందని చర్చలు పక్కన పెడితే అధికారం అయితే దొరికింది. ఆహార భద్రతా చట్టం వచ్చినాక ఏం లాభమైంది? ప్రభుత్వం నుంచి రేషన్ అధికారికంగా మనం కోరుకోవచ్చు, హక్కుగా అడగవచ్చు, అది ఇవాళ మనకు దొరికింది. అదే విధంగా రుణ విముక్తి చేసే చట్టం రావాలి. ఆ చట్టం వస్తే మనం రుణ విముక్తిని చేయమని అప్లికేషన్ పెట్టుకోవచ్చు, సాధించుకోవచ్చు. రెండవది, మనకు గిట్టుబాటు ధర ఇచ్చే చట్టం రావాలి. ఇది చాలా చాలా అవసరం. ఇవిటిని మనం సాధించుకుందామనేది దానికోసం 2 చట్టాలు వస్తున్నాయి. మూడవది కూడా మనం ఇంకా సాధించుకోవలసిన అవసరం ఏంటంటే, పంట నష్టం జరిగినప్పుడు నష్టపరిహారం చెల్లించడానికి కూడా ఒక హక్కుగా అడగటానికి కూడా మనం ఒక బిల్లును డిమాండ్ చేయాలి. అది కూడా మన మిత్రులు జాతీయ స్థాయిలో రూపకల్పన చేస్తే బాగుంటుందని చెప్పి నేను అభిప్రాయపడుతూ ఉన్నా. ఈ 3 ఖచ్చితంగా ఒక హక్కుగా సాధించుకోగలిగితే మనకు చాలా మేలు జరుగుతుంది. ఇలా ఇట్లా జరగకపోతే, వ్యవసాయం పోతే చాలా మందికి ఇలా హైదరాబాద్ లో ఉన్న మధ్యతరగతి వాళ్ళకి కానీ, అసెంబ్లీలో కూర్చున్న ఎమ్మెల్యేలకు కానీ వ్యవసాయంతో లింకు తెగిపోయింది. ఎరగడికి సగం పైబడి ఎమ్మెల్యేలు వ్యవసాయం చేసిన వాళ్ళే కాబట్టి వాళ్ళు అసెంబ్లీకి పోతే మాట్లాడి, ఇవాళ పరిస్థితి ఏంటంటే మాట్లాడేటట్టు లేరు వాళ్ళు. ఎవరికి వాళ్ళకు కొందరు రియల్ ఎస్టేట్ చేసుకుంటున్నారు, కొందరు పరిశ్రమలు పెట్టుకున్నారు, కొందరు స్కూల్ కాలేజీలు నడిపిస్తున్నారు, వాళ్ళకి ఇంకా వ్యవసాయంతో అక్కరే ఉంది. కాబట్టి వాళ్ళకి అవసరం అనేది ఇలా కనబడుతుంది. మేము చాలా ఏళ్ల క్రితం మన్మోహన్ సింగ్ గారు ప్రధానమంత్రిగా ఉన్నప్పుడు కరువు మీద అధ్యయనం చేయడానికి వెళ్తే ఒక రైతు ఏమన్నాడంటే మాతోని,
మన్మోహన్ సింగ్ గారికి మహబూబ్ నగర్ జిల్లాలో 3 ఎకరాలు ఇచ్చి దాని మీద 2 ఏళ్ళు బతకమన్నాను సార్. బతికిందనుకో, ఇంకా ఆయన ఏం చెప్తారు లేదనుకో, మేము చెప్పినట్టే ఆయన విన్నాను అని చెప్పి ఆయన డిమాండ్ చేసింది. ఇవాళ దాదాపు మనం అందరం కూడా ప్రభుత్వాల నుంచి ఏం డిమాండ్ చేస్తున్నామంటే, అయితేనా మీరు మా దగ్గర వ్యవసాయం చేసి బతికి చూపండి, లేదంటారు మాకెంత వ్యవసాయం నష్టం రాకుండా ఈ చర్యలు తీసుకుంటారు అడగారు, అంతేనా కాదు. అది ఇవాళ మనం అడుగుతున్నటువంటి విషయం. 2 బిల్లులేమో తయారైనాయి, 3వది మనం ఇవాళ కోరుతున్నాం ఈ వేదిక నుంచి. రాష్ట్ర నాయకులందరూ, దేశ నాయకులందరూ ఉన్నారు కాబట్టి వాళ్ళని ఇవాళ ఈ విషయం పైన మనం కోరుతున్నాం, ఖచ్చితంగా రావాలి. మిత్రులందరూ చెప్పిన 2 విషయాలు ఈ సందర్భంగా మళ్ళీ నేను ఒక మాట చెప్పి ముగిస్తా. మొదటి విషయం ఏంటంటే, భారతదేశంలో మొట్టమొదటిసారి రైతు సంఘాలు ఐక్యమైనవి, అదొక మంచి విషయం. 191 సంఘాలు ఒక వేదిక మీదకి వచ్చినవి అంటే అది మామూలు విషయమే కాదు. మన దగ్గర కూడా రైతు సంఘాలన్నీ ఐక్యమైనవి. ఐక్యం కావడంతో ఒక మార్పు అయితే కనబడుతున్నది. రైతుల గురించి ప్రతి ప్రభుత్వం మాట్లాడుతుంది, మాటలు కోటలు దాటుతున్నాయి కానీ చేతలు మాత్రం ఆఫీసు అరువు కూడా దాటలేదు. కాబట్టి ఇది మనందరికీ బాధ కలిగించేటువంటి విషయం. చెప్తున్నారు అందరి రెట్టింపు అయిపోతుంది పోయి ఇన్కమ్ అంటే అయిపోతుంది అనగానే అదేమన్నా అలా ఉంది నద్దుల దీపం రాకీ అయిపోయింది పోవాలంటే అట్లా అవుతుందా? అట్లా కాదు కదా, చెయ్యాలి కదా. బడ్జెట్ల కేటాయింపులు ఉండాలి. రైతుకు మొత్తం పంటల ధరల మీద వచ్చిన నష్టం 33,000 కోట్లు అయితే, అంటే తక్కువ ధరలు ఇవ్వడం వల్ల రైతుకు పోయిన సంవత్సరం వచ్చిన నష్టం 33,000 కోట్లు. ఇంకా ఎక్కువ ధాన్యం కొనాలని కోరుకుంటున్నాం, అంటే ఇంకా ఎక్కువ పైసలే బడ్జెట్ లో పెట్టాలి. కానీ 33,000 కోట్లు ఈసారి బడ్జెట్ లో లేవు. మరి 33,000 కోట్లు మా కోసం పెట్టకుండా నువ్వు మంచి ధర ఇప్పిస్తా అంటే ఎట్లా నమ్మొస్తుంది? నమ్మిక అనేది రాలే రాదు అనేది అందరు కూడా చెప్తున్నటువంటి విషయము. ఖచ్చితంగా మనం కోరుకుంటే ఐక్యమైతే ఒక మార్పు అనేది సాధ్యం. రాజకీయ నాయకులకు ఏం అర్థం కాదండి, ఒక్కటి మాత్రం ఖచ్చితంగా అర్థమవుతుంది, నా ఓట్లు వస్తున్నాయా పోతున్నాయా అనేది లెక్క కరెక్ట్ గా తెలుస్తుంది వాళ్ళకి. ఏది అర్థం కాదు అవునా? మరి వాళ్ళకు అర్థమయ్యే సంవత్సరం కూడా అవసరమైన సంవత్సరం కూడా దగ్గరికి వచ్చింది. మరి దగ్గరకు వచ్చినప్పుడు మనం గట్టిగా నిలబడి ఐక్యంగా పోరాడితే సాధించుకోగలం అనేది అందరికీ ఉన్న విశ్వాసం. ఎందుకంటే ప్రభుత్వాలు ఇప్పటికే రైతు రైతు అంటున్నది అనటమే కాదు, చేయించుకోవాలి కూడా. చేయించుకోవటానికి మనం ప్రయత్నం చేయాలంటే మనము ఐక్యం కావాలనేదే ఇక్కడ వేదిక మీద ఉన్న అందరు కూడా చేస్తున్నటువంటి విజ్ఞప్తి. అది మనం ఇలా చేయాలి. మనం ఐక్యమై రోడ్డు మీదకి వచ్చి ఇది కావాలి అని మనం ఖచ్చితంగా అడిగితే అప్పుడు సాధ్యం. ఉద్యోగులకు ఎందుకు జీతాలు వేస్తారంటే సంఘం ఉన్నది గట్టిగలుగుతారు. ఆల్రెడీ మన తెలంగాణలో కూడా ఉద్యోగ సంఘాలు సర్కారు విధానాలు బాగాలేవు. మేము కూడా ఆలోచన చేస్తున్నాం సభ్యులు దిగాలని ప్రకటించింది. ప్రకటించగానే వార్త అయింది. మనం ఎట్లా వార్త అయ్యే పరిస్థితి ఎప్పుడు వస్తుంది అనేది అందరం కూడా ఇప్పుడు ఇదివర కలగడం కానీ ఇప్పుడు వాస్తవ రూపం తీసుకురావాలనే ఆలోచనతో ఇన్ని సంఘాలు ఒక వేదిక మీదకి వచ్చినాయి. ఇది ఒక మంచి మార్పు. ఈ మార్పును మన దగ్గర ముందుకు తీసుకుపోవాలి. అంటే శ్రీధర్ ఒక నిమిషం, నేను అన్ని ఇంతకంటే ఎక్కువ దిగ్బంధనం పెట్టింది ఈపులు చిట్ల కొట్టింది, కానీ మల్లన్న సాగర్ ను ఆపేదా? లేదా ఒక విజయం మన కళ్ళ ముందు చూసినమా? లేదా హైదరాబాద్ దగ్గర భూసేకరణను ఆపగలిగినరా? లేదా అందరు రైతులు ఒక్కటి. నువ్వు ఎన్ని సెక్షన్ 30 పెడితేంది, ఎన్ని సెక్షన్ 144 పెడితేంది? ఇంత పెడితే కొండపోచమ్మ దగ్గర వాళ్ళు రిజర్వాయర్కు మేము భూములు ఇవ్వం ఎట్లా పెడతావు చూస్తామని సవాల్ తీసిరండిరా? లేదా పూతపెట్టిన దూరంలో ముఖ్యమంత్రి ఫామ్ హౌస్ ఉంది, ఆడ నిలబడి అన్నారు నువ్వు ఎట్లా తీసుకుంటావు చూస్తామని అన్నారు. అంటే మనము బాధ చూస్తున్నాం కానీ విజయం చూస్తలేము. విజయం చూడకపోతే ఉత్సాహం ఎట్టేది వస్తుంది? విజయం కూడా మనం సాధించలేము. ఈ మధ్యలో లేదా ఇప్పుడు ఎదుర్కొన్న రైతులు ఈ 144 సెక్షన్ల నడుమ, ఈ నిరంకుశ పాలన నడుమ వాళ్ళు సవాలు చేసి నిజామాబాద్ లో ధర్నా చేసి రాస్తా రూపం చేయడం అంటే అది మామూలు విషయం. మరి ఈ సాధించిన విజయం చెప్పక నువ్వు జరిగిన నష్టం చెప్తే ఊక కూడా నష్టాలే మాట్లాడుకుంటే ఏం లాభం లేదు. రైతులను విజయాలు కూడా సాధిస్తున్నామని చెప్పాలి. మధ్యప్రదేశ్ లో మన్సా రైతులు పోరాటం చేస్తే రుణ విముక్తి మీద అన్ని ప్రభుత్వాలు ప్రకటన ఇచ్చినాయి. రాజస్థాన్ నుంచి, పంజాబ్ నుంచి
उत्तर प्रदेश दाका प्रति प्रभुत्व ये अगर रुणों में मुक्त नहीं चाहिए अगर रेतों ने विषय मार कर रही तो गिट्टूपाड़ जा रहे ये अगर रेतों ने विषय पार्लियामेंट को हिन्नो ऐल करवाता मट्टा में बेचारी माना प्रस्ताव ना पार्लियामेंट को जरिये देते ये मामूल विषय का मामूल करने ते कोना ये मनोहिते योर वेड़ हो अनेक प्रति व्यक्ति ये मन को मुख्य बने दाखा मन परिस्थिति दिन मार्च कर लेना मट्टे अरे उठी का मन कोई बदलना डिमांड चली का गला बढ़ती साजन चुको कर लेने प्रति विजय आ रही है साजन चुको ना विजय आ रहा बढ़ती वेद के लिए जब फिल्टर अंदर एक मट्ट उठ रहते अरे वो बढ़तो ना एक करेक्ट डायरेक्शन में निकाली इनका रेगंगा मन मुझे को पोवाले अनेजे अंदर को उठना कारी अंदर को ना एक जैसे रखते देश स्थाई लो बात जप्पले का नहीं निर्मित कच्चतंग जप्पा देश आने की ये पुरु मुड़ा ये विषय लो मुंदर सुपुगा वो का पता कंगा निलो वो सिंधु तेलंगाना पोराटर मंटे ने तेलंगाना गुट्टू मारे गुट्टे मारे एक तेरे पोराटर को पुटुड़े मारे पोराटर लल गुट्टू मारे मुख्य जगह तो समर्थ सारा के उड़ा पोराटर लल उच्च चिनो घंटे आओ ना क्या मारे मानो ये ला भारत देश रहितांगा की वो का पोराटर पता कंगा निलो वो सिंधु अपना कर पर समग्र सार के एम देखो पे ना प्रताप ने दिन बीच के लड़ाई के दिन डाले ये बन्ने कोड़ा साझे में यानी चाकर ले लो मुझे ले अंत पे तो दोनों बीच के ले लो ना ना भूमि टा कुछ कुछ ना वो चूसता है बैल दे दिया तो उन्होंने प्रजन नहीं किया जैसे दिया अन्य साल इंच ना मन की दिक्कतें मन मैं जेये ले मुझे संगम मात्रो कालू बंटा मैं तुम चारा मुल्ला लो रही तो नहीं बढ़ गिना बंटे मीतो पाटू में इनका आड़ो रुपाये सरा रहेगा अच्छा राख कड़ा करुप कड़ा हनीट कड़ा उठकर सर वाले लेने पनेट लेने चलेगा मर मैं इनके को ऐसे काल दाम कोन पट्टे में इनका आड़ो लेने सर का वंटा बंटा रहेगा
भारत देश मतलब उन्नी రైతు సంఘ అంటే దేశంలో ఇప్పటికే ఎంఎస్పి ప్రకటిస్తున్నటువంటి 23-24 పంటలు పెడితే పరిపూర్తి చేస్తాడా? 100 మంది పంటలు పడుతున్నాయి దేశంలో, 300 పైగా అట్లా అన్ని పంటలు కూడా పూర్తి చేస్తాడా? నేను పేరు చూడాలి. మనం అంటున్నాయి కేవలం 23-24 పంటలు కాదు, మొత్తం రైతు పండిస్తున్నటువంటి అన్ని పంటలకు కూడా ఎంఎస్పి నిర్ణయించాలి. దాన్ని మనం సాధించుకోవాలి. అంటే మనకు ఒక కమిషన్ ఉంది జాతీయ స్థాయిలో, వ్యవసాయ ఖర్చుల ధరల కమిషన్ అనేటువంటిది. అది A2FL అంటే దాని మీద ఎంతైతే వస్తుందో అది స్థూల ఆదాయంగా మొత్తం ఆదాయంగా చెప్తున్నారు. మనలో కింద వాల్యూ ఉంది. C2 మీద పెట్టినప్పుడు ఇది C2 ప్లస్ అంటే నికర ఆదాయం, అంటే మొత్తం అన్ని ఖర్చులు పోవడం. అంటే ఈ విధంగా మనం నికర ఆదాయం పోతున్నాం తప్ప గంపగుత్తా కలిపి స్థూల ఆదాయం కాదు. మనం నికర ఆదాయం ఇవ్వమంటున్నాం, మొత్తం అన్ని ఖర్చులు వేయండి, ఆ ఖర్చుల మీద నికర ఆదాయం ఇవ్వండి. స్వామినారాయణ కమిషన్ చెప్తుంది అదే. స్వామినారాయణ కమిషన్ కాదు, అసలు వ్యవసాయ పంటల ధరలు నిర్ణయించడానికి అనుసరించే పద్ధతులు ఎట్లా ఉన్నాయి అని ఒక కమిషన్ వేసింది యూపీఏ ప్రభుత్వం 2013. రమేష్ చాంద్ అనే నాయకత్వాన 2017 రమేష్ చాంద్ నివేదించాడు. అందులో 23 లోపాలను పేర్కొన్నాడు రమేష్ చాంద్. ఒకటి కాదు, రెండు కాదు, 23 లోపాలు.